ލުވީ ބޮޑީ ޑިމެންޝިއާއަކީ ކޮބާ؟ ލުވީ ބޮޑީ ޑިމެންޝިއާ އެހާ އާއްމެއް ނޫން. އަދި މިއީ އަލްޒައިމަސް ބަލި އަދި ޕާކިންސަން ބައްޔާ ވަރަށް ގުޅުންހުރި ބައްޔެއް. ލުވީ ބޮޑީއަކީ ޕްރޮޓީން އެކުލެވިފައިވާ ކުދިކުދި ކްލަމްޕްސްތަކެއް. މި ކްލަމްޕްސްތައް އުފެދެނީ ސިކުނޑީގެ ނާވް ސެލްތަކުގެ ތެރޭގަ. މި ކްލަމްޕްސްތަކުގެ ސަބަބުން އެއް ނާވް ސެލް އަނެއް ނާވް ސެލްއަށް ރަނގަޅަށް މެސެޖް ފޮނުވުމަށް ހުރަސް އަޅާ. އެއީ ސެލްތަކުގެ ދެމެދުގަ ސިގްނަލް ފޮނުވައިދޭ މުހިއްމު ކެމިކަލް މެސެންޖަރުންގެ މަސައްކަތްތަކަށް ބުރޫ އަރާތީ. މިކަމުގެ ސަބަބުން އެންމެ ފަހުން ސެލްތައް މަރުވެގެންދޭ. މިއަދާ ހަމަޔަށްވެސް ލުވީ ބޮޑީ ސެލްތަކުގެ އުފެދޭ ގޮތާ އުފެދެން މެދުވެރިވާ ސަބަބު ވަނީ ނުހޯދި. ލުވީ ބޮޑީ ޑިމެންޝިއާގެ އަސަރު ސިކުނޑީގެ ކޮންމެ ހިސާބަކަށްވެސް ކޮށްފާނެ. މީގެ ސަބަބުން ވަރަށް ގިނަ ތަފާތު އަލާމާތްތައް ފެނޭ. މީގެ ތެރޭގަ ހަރަކާތް ކުރުމަށް އުނދަގޫވުމާ، ޖިސްމާނީ ޤާބިލްކަން ދަށްވެގެން ދިޔުމާ، ކަންތައްތަކުގަ ސަމާލުކަން ދިނުމާ، އަދި ހުޝިޔާރުވެވޭ މިންވަރު ހިމެނޭ. މި މައްސަލަތައް އެކި ދުވަހު އެކި މިންވަރަށް ހުރޭ. އަދި ހެލޫސިނޭޝަންސް ނުވަތަ އަސްލު ނޫން ފެނުންތައް ފެނޭ. މިހެން ވަނީ ފެނުމުގެ ސެލްތަކަށް ގެއްލުންވާން ފެށުމުން. އަލްޒައިމަސް ބައްޔާ އެއްގޮތަށް ލުވީ ބޮޑީ ޑިމެންޝިއާގަވެސް ސިކުނޑީގެ ގިނަ ސެލްތަކަށް ގެއްލުންވެ ނުވަތަ މަރުވާން ފެށުމުން މި ބަލީގެ އަލާމާތްތައް ބޮޑުވަރުވެގެންދޭ. މި ކަން ވާން ފެށުމުން އެމީހާގެ ހަނދާނުގެ ބަޔަށްވެސް އަސަރު ކުރާވަރު ބޮޑުވެގެންދޭ. މިގޮތުން ކަންތައްތައް ހަނދާނުގަ ބެހެއްޓުމަށްޓަކާ ސްޓްރެޓެޖީސް ހެދުމާ އަދި މެމޮރީ އެއިޑްސް ބޭނުންކުރުމުން ހަނދާން ނެތުމަށް ހައްލެއް ލިބުން އެކަށީގެންވޭ. ލުވީ ބޮޑީ ޑިމެންޝިއާގެ ސަބަބުން ލޮލަށް ފެންނަ އަސްލު ނޫން ފެނުންތައް ނުވަތަ ހެލޫސިނޭޝަންގެ ސަބަބުން މި ބަލި ތަހައްމަލް ކުރާ ފަރާތަށާ އެހީދާރުންނަށްވެސް ވަރަށް ބޮޑެތި އުނދަގުލާ ކުރިމަތިވޭ. އަސްލު ނޫން ފެނުންތަކުގަ އިންސާނުން ނުވަތަ އެކިކަހަލަ ޖަނަވާރުން ވެސް ފެނިދާނެ. މިގޮތަށް ފެންނަ ފެނުން އެއީ ދޮގު ހީތަކެއް ކަމުގަ ބުނެދިނުމުގެ ބަދަލުގަ އެހީވާން އަބަދުވެސް ކައިރީގަ ހުންނާނެ ކަމަށް ބުނެދިނުން މާ މުހިއްމު. އަދި މިފަދަ މީހުންނަށް ނިދުމުގެ މައްސަލަތައް ކުރިމަތިވުމާ، ނިދީގަ ފެންނަ ހުވަފެނަކީ އަސްލު އެއްޗެއްގެ ގޮތުގަ ސިފަކުރެވި، ހުވަފެނުގަ ފެންނަ ކަންތައްތައް ނިދީގަ ކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ދުވާލުގަޑީގަ ކަސްރަތު ކުރުމާ، ނިދުމުގެ މިންވަރު މަދުކުރުމުން، ރޭގަނޑުގެ ނިދުމަށް ދިމާވާ ބައެއް މައްސަލަތަކަށް ހައްލު ލިބޭ. އަލްޒައިމަސް ބަލީގެ އަލާމާތްތަކަށް ދޭ ބޭސް ލުވީ ބޮޑީ ޑިމެންޝިއާއަށްވެސް އެހީތެރިވެދޭ. މީގެ އިތުރުން ޕާކިންސަންސް ބައްޔަށް ބޭނުންކުރާ ބައެއް ބޭހަކީ ހަރަކާތްކުރުމުގެ މައްސަލަތަކަށް އެހީތެރިވެދޭ ބޭސް. އަދި ސިއްހީ މާހިރުންގެ ތެރެއިން ނިއުރޮލޮޖިސްޓުންނާ، އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓުންނާ، ފިޒިއޮތެރަޕިސްޓުންނަށް މި ހާލަތުގެ ސަބަބުން ހަރަކާތްކުރުމުގަ ދިމާވާ މައްސަލަތަކާ، އަމިއްލައަށް ކަންތައްތައް ކުރުމާ، ހަރަކާތްތެރިކަން ދެމެހެއްޓުމަށް އެހީތެރިވެދެވޭނެ.